আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylhet to London. দেশ এবং প্রবাস থেকে এই মুহূর্তে আমাদের সাথে যারা লাইভে জয়েন হইছইন আর পরবর্তীতে জয়েন হইবা, আমি M A Saeed, Sylhet to London চ্যানেলের পক্ষ থেকে সবাইরে জানাইরাম আন্তরিক শুভেচ্ছা, অভিনন্দন। সম্মানিত ভিউয়ার্স, আমরা এখন আছি বর্তমানে শাহ ঈদগাহ শেখ রাসেল মিনি স্টেডিয়ামো। ইনো নারী প্রদর্শনী ও পণ্য প্রদর্শনী মেলা চলের একটা। তো আমি আফার সাথে এটা মাতার চেষ্টা করমু যে ই মেলা কিতার মেলা চলের, তাইন বিস্তারিত কইবা। আসসালামু আলাইকুম আফা, আপনার পরিচয়টা দেউক্কা। জি। আসসালামু আলাইকুম, আমি লুবানা ইয়াসমিন, সিলেট Women Chamber of Commerce and ইন্ডাস্ট্রির পরিচালক। আমরা সিলেট Women Chamber of Commerce and Industry নারী উদ্যোক্তা সম্মেলন ও পণ্য প্রদর্শনী 2021-এর আয়োজন করছি। হ্যাঁ, তো ওটা আমরা 8ই মার্চ থাকি স্টার্ট হইছে আন্তর্জাতিক নারী দিবসের মাধ্যমে। তো আমরা মাসব্যাপী এই আয়োজন করছি। ইনো আমরা বেসিক্যালি ওটাও সবরে মেসেজ দিতাম চাইরাম, দেশ এবং দেশের বাহিরে যারা আছইন ভাই বইন আমরার, তারার গেছে ও মেসেজটা দিতাম চাইরাম যে কোভিড-19ও যারা আমরার নারী উদ্যোক্তারা যে প্রবলেম ফেস করছে ব্যবসা করতা গিয়া, অনেকে আছে তারার ব্যবসা প্রতিষ্ঠান বন্ধ করা লাগছে, অনেকে আছে সমস্যার সম্মুখীন হইয়া তারা দীর্ঘদিন ব্যবসা করতা পারছইন না, বাণিজ্যিকভাবে তারা অনেক ক্ষতিগ্রস্ত হইছইন। তখন গিয়া তাইন তাইন ঘরো বইয়া অনেক কষ্ট করছইন, plus online business করছইন। তো আমরা তারারে লইয়া যে প্রশিক্ষণ, আমরা সবরে যে উদ্যোগ লইয়া যে প্রশিক্ষণ, আমরা বিভিন্ন প্রশিক্ষণ করাই, এসএমই প্রশিক্ষণ, এরপরে বিসিকের ভিডার। তো তারারে অন থাকি উদ্যোক্তা অকলরে আমরা লইয়া ইনো একটা পণ্য প্রদর্শনীর আয়োজন করছি, যে আয়োজনের মাধ্যমে এই মেলা পরে তারা একটা আশার বাণী দেখতা পারবা। প্লাস আমরা ইনো বিভিন্ন সেমিনারের আয়োজন করছি, ব্যাংক অকলর লগে, আপনার বিভিন্ন প্রতিষ্ঠানর লগে, তানোর মাধ্যমে তাইন তাইন এই যে ক্ষতিগ্রস্ত হইছইন ব্যবসাত, ইটা থাকি কিলা উত্তরণ হইতা পারবা এবং তান তাইন ফিউচারও তান তানোর বিজনেসটা রান করতা পারবা ভালাভাবে, সংসারও যাতে সচ্ছলতা আয়, ও তাগিদেও আমরা বেসিক্যালি ও আয়োজন করা হইছে। আপনারা সবে দোয়া করবা যে নারীরা এই সংকটময় মুহূর্তে যাতে পুরুষরার পাশাপাশি ব্যবসাত এগিয়ে যাইতা পারে। ধন্যবাদ। অসংখ্য ধন্যবাদ আফারে। তো আপনে যেটা আমরারে অত সময় কইলা সম্মানিত ভিউয়ার্সর উদ্দেশ্যে, তো আমরা দীর্ঘ এক বছর করোনাকালীন সময় আমরা কাটাইরাম। আসলে দেশ বিদেশর সবে অনেক কষ্ট কররা। আর অসংখ্য ধন্যবাদ আপনারারে আমরা দিরাম আমরার পক্ষ থাকি যে আসলে আমরা বাংলাদেশর মা বইন অকলে এখন অনেক ক্ষেত্রে ব্যবসা কউক্কা, বিভিন্ন ক্ষেত্রে আগুয়াই আইরা। আর এক বছরে অনেক ব্যবসার ক্ষতিগ্রস্ত হইছে আমরা বাংলাদেশর অনেক ব্যবসায়ী অকলর। তো আপনারা এই যে একটা সাপোর্ট দিরা, আমরাও আশা করি যে আমরার মা বইন অকল এই ব্যবসা করি আরো সুন্দর করি আগুয়াইতা এবং করোনাকালীন যে সময় একটা বছর আমরা ক্ষতিগ্রস্ত হইছি, এই ক্ষতিগ্রস্তটা আমরা কাটিয়া উঠতাম। তো আপনারার এই যে এটা মেলা, মানে মেলা, ইউনো, নারী উদ্যোক্তা অকলর পক্ষ থাকিয়া ইনো কোন কোন জাগার জুয়া আইছে, মানে খালি বাংলাদেশর না? জি, ধন্যবাদ। ইনো আপনার সিলেট সহ সিলেটর বাইরে যারা আছে, যেমন আমার বরিশালের এরা আইছইন লেদারের প্রোডাক্ট লইয়া, প্লাস আপনার টাঙ্গাইল থাকি আইছইন টাঙ্গাইলর তাঁত, এরপরে আপনার আইছে হস্তশিল্প, এরপরে অনলাইন, কোভিডের সময় অনলাইনও খুব সাড়া জাগাইছে উই, তারা স্টল আইছে শীতল পাটি, এরপরে আপনার জুট, অতা লইয়া। তো আমরার উদ্যোক্তারা আসলে অত বড় মাপর কোনো বিশাল কিছু নিয়া নাই, তারার ক্ষুদ্র ছোট ছোট স্বপ্নগুলারে বড় করি দেখিয়া বৃহৎ আকারে তারার এটা বাস্তবায়ন করারও মেইন ইচ্ছা। আর এক্সপোর্টর দিক দিয়া সিলেটর যেহেতু একটা নতুন সম্ভাবনা আছে, প্রচুর সম্ভাবনা, তো আমরা বাইরের উদ্যোক্তারারে ও ইয়া মনে করিয়া আনছি আমরার সিলেটও, যেহেতু আমরার সিলেটর যারা ব্যবসায়ীরা আছইন, নারী ব্যবসায়ীরা, তারা যাতে এক্সপোর্টও গেলে সিলেটর বাইরের কোন প্রোডাক্টগুলা বিদেশে বেশি চাহিদা আছে, ওটা যাতে আমরা তারা নলেজ গ্যাদার করতে পারে, এটা করিয়া একটা এক্সপিরিয়েন্স লইয়া আমরা যাতে ব্যবসাত আমরা সিলেটর নারীরারে তালে তাল মিলাইয়া যাতে আগাইতাম পারি, ও অঙ্গীকার নিয়াও আমরা আসলে এই আয়োজন করছি। ধন্যবাদ আফা। আপনার কাছে জানতাম চাইমু যে এই মেলাটা কতদিন হইছে চালু করছে, কত তারিখ? কউক্কা। আমরা 8ই মার্চ আন্তর্জাতিক নারী দিবসও এটা চালু অইছে, আমরার মাননীয় মন্ত্রী, প্রবাসী কল্যাণ মন্ত্রী, তাইন আইয়া ওপেনিং করছইন। কতদিন মানে থাকবো এই মেলা? এইটা মাসব্যাপী থাকবো। মাসব্যাপী। ওকে, ধন্যবাদ আপা আপনারে। সম্মানিত ভিউয়ার্স, আমরা মেলা সম্পর্কে সম্পূর্ণ জানতাম পারছাম ই আপার গেছে। তো আমি আরক আপার গেছে মাতার চেষ্টা করমু, আপনে একটু কুবাই আইবেন। আপনে কইবা নি বিস্তারিত যে আপনার পরিচয়টা দিয়া ই মেলা সম্পর্কে একটু কথা। জি, আমি মোসাম্মৎ শামসুন্নাহার, সিলেট women chamber of commerce ইন্ডাস্ট্রিজের একজন পরিচালক। তো আমরা আসলে সিলেট নারী উদ্যোক্তারে লইয়া আমরা চিন্তা ভাবনা করছি না, করছি সারা বাংলাদেশর নারী উদ্যোক্তারে লইয়া। তো আমরা চাইরাম যে আমরার সিলেট থাকি যে সম্ভাবনা শুরু অইছে এক্সপোর্টর যেটা, ওটা বৃহৎ আকারে নারী উদ্যোক্তারার মাঝে ছড়াইয়া দেওয়ার লাগি আর কি আমরা এই উদ্যোগ। পাশাপাশি আমরা সম্মেলনস্থল ট্রেনিং রাখছি, আপনার কুটির শিল্প training, handicraft, cooking, তারপরে ক্লে, ওগুলা, মানে basically সব কিছু আছে ইনো, মহিলা যারা আছে, সব কিছু ইনো আছে। মানে আমরা সবাই আর উন্মুক্ত ট্রেনিং। কোন কোন স্টল আছে ইনো আপনারা বিশেষ করে? আমরার সিলেটর যে অনলাইন বিজনেসগুলা করে মেয়েরা, তারা তো ঘরো বইয়া করছে অতদিন। এখন আমরা যেহেতু একটা উদ্যোগ নিছি, তারা আমরার ইয়ত আইছে। এরপরে আইছেন আপনার বরিশাল chamber of commerce থাকি পাঠানি অইছে, তারপরে আইছে আপনার ওই মানে টাঙ্গাইল chamber of commerce. বিভিন্ন জেলা থেকে আইছইন। ওকে। মানে প্রায় ছয় সাতটা জেলা থেকে আইছইন। ওকে, ধন্যবাদ আপা আপনারে। সম্মানিত ভিউয়ার্স, আজকে আমরা ই বাণিজ্য মেলা দেখানির চেষ্টা, সরি, নারী উদ্যোক্তা মেলা আপনারে দেখানির চেষ্টা করমু। আসলে ই খুব সুন্দর একটা মেলা, তো আপনারা আমরার লগে থাকউক্কা আর সম্পূর্ণ মেলা দেখানির চেষ্টা করমু। আর নাজিম ভাই কন্টিনিউ করউক্কা। তো সম্মানিত ভিউয়ার্স, আমরা আসলে আমরার দেশর মা বইন অকলরে লইয়া আমরা মাঝে মাঝে আমরা অহংকার করি যে তারাও অনেক কিছু পারইন। আপা একটু আইবা। তো আমরা এত সময় হুনলাম যে নারী উদ্যোক্তা যে বইন অকলে যে উদ্যোগ নিছইন বা এত সুন্দর একটা আয়োজন করছইন বা নারী অকলরে আগামী দিন কিলা আগুয়াইয়া নেওয়া যায়, ব্যবসার ক্ষেত্রে সব দিকে কিলা আগুয়াইয়া নেওয়া যায়, তারা ইনো অনেক কিছু প্রশিক্ষণেরও ব্যবস্থা করছইন। তো আপনারা, আমি আফারে মাতাইমু একটু, আফা, আপনারা যে উদ্যোগ নিয়া বা যে উদ্দেশ্য নিয়া একটা শুরু করছইন, আসলে কতটুকু সফল অইতা পাররা আপনারা? আসলে আমরার মেইন উদ্দেশ্য আছিল যে আমরা যারা ইনডোর কইন, আউটডোরও কইন, যে নারীরা আছে অলরেডি বিভিন্ন জব না পাইয়াও তারা অনেক সময় ছোটোখাটো বিজনেস লইয়াও তারা কাম করে। আমরা চাইরাম আসলে তারারে ফোকাস করা, যে তারা যেন এই প্রদর্শনী, পণ্য প্রদর্শনী মেলার মাধ্যমে তারা যেন সামনে আইতে পারে সবল, যাতে তারা যে প্রোডাক্টগুলো আছে, তারা যেন ছোটোখাটো যে জিনিসগুলো, ইউনিক জিনিসগুলো আছে, ওগুলো যেন আমরা ফোকাস করতে পারি সবার কাছে। আর আসলে সবাই কম বেশি সবাই দেখিয়া যাইরা, জো করিয়া যাইরা, বহুত রেসপন্সও পাইরা তারা। অনেকে আছে যে টুকের বাজারে নকশি কাঁথা আছে, সিলেটর জিনিস, ঐতিহ্যবাহী জিনিস, তারপরে অনেকে আছে ঢেকি ছাটা চাউল, অনেকে আছে অনেক ইউনিক জিনিস লইয়া লইয়া কাম করে। তো এই জিনিসগুলো আমরা অনেকে জানি না, বাট আলহামদুলিল্লাহ, মানে আমরা ও যে ইভেন্টের মাধ্যমে, আমরা ও যে নারী উদ্যোক্তা সম্মেলন, পণ্য প্রদর্শনীর মাধ্যমে আমরা এই জিনিসটা ফুটাইয়া তুলতাম পারছি এবং অনেক রেসপন্সও পাইলাম। ধন্যবাদ। অসংখ্য ধন্যবাদ। সম্মানিত ভিউয়ার্স, তো আপনারা দেখতা পাররা যে আসলে আমরার এই যে সিলেটর শাহী ঈদগার মাঠো যে আমরার বইন অকলে যে নারী উদ্যোক্তা সম্মেলন ও পণ্য প্রদর্শনী যে আয়োজন করছইন, ইনো আসলে আজকে সাপ্তাহিক ছুটির দিন, এই ছুটির দিন হিসাবে ইনো শত শত ভাই বইন অকলে আইয়া ভিড় করছইন। তো ভাই, আপনার নামটা কিতা কইবা? জি, আমার নাম ইমন। ইমন, বাড়ি কোন জায়গাত? বাড়ি সুইট বাজার, আমরা সিলেটি। সিলেটি? জি। ও, ধন্যবাদ ভাই। তো এই যে উদ্যোগ নিছেন ভাই, আমরার বইন অকলে, আপনার কাছে কিলা লাগে জিনিসটা? এই উদ্যোগটা খুবই মানে সুন্দর একটা উদ্যোগ ভাই। আমরা ধরি লউক্কা করোনাকালীন বাদে একটা খুব ভালা একটা উদ্যোগ। সবে ধরি লউক্কা স্বাস্থ্যবিধি মাইন্না আর কি আমরা সুন্দরভাবে এটার উপভোগ করতাম পারাম। আচ্ছা, আচ্ছা। বুঝছেন নি ভাই? তো ইনো আমরা যখন গেইটো ঢুকছি, মেলাত ঢুকার সময় দেখছি যে আসলে স্বাস্থ্যবিধি যতটুকু আসলে সরকারের পক্ষ থাকি কওয়া অইছে, সব কিছু মানা অর। জি, জি, ওলাও তো নাই? জি ভাই, জি, জি। তো আমরা আসলে সম্মানিত ভিউয়ার্স, ইনো আইয়া দেখতাম পারাম যে দীর্ঘ এক বছর আমরা যে মানুষ ঘরবন্দি আছলো, এটা আসলে অনেক কষ্টর নিঃশ্বাস নিছে ঘর থাকিয়া। অনেক দিন পরে ই বইন অকলে একটা উদ্যোগ নিয়া মাইনষে আজকে শ্বাস ফালাইতো পারে। তো আজকে শ্বাস ফালানির লাগিয়া ই যে সিলেট শাহী ঈদগার মাঠো অনেক দর্শনার্থী আইয়া ভিড় করছইন। তো সম্মানিত ভিউয়ার্স, আমরা কন্টিনিউ আপনারারে দেখানির লাগি চেষ্টা করমু, আপনারা লগে থাকবা। আর ভালা লাগলে অন্যরে দেখার লাগি শেয়ার করি দিবা। তো আফারে আবার আমি প্রশ্ন করমু একটা যে, আসলে আপনারা যে উদ্দেশ্য বা যে আশা নিয়া আপনারা ই সম্মেলন বা ই মেলাটা যে করছইন, আপনারা কতটুকু সফল অইছইন বা আর কতদিন থাকবো ই সম্মেলনটা বা মেলাটা? আসলে সফলতা তো আর একদিনে আয় না। হ্যাঁ। আমরা উদ্যোগ গ্রহণ করছি, নারী উদ্যোক্তা যেরা আছইন, আমরার বইনাইন্তে যে আশার আলো পাইছইন, ওটা অইলো আমরার গেছে সবচেয়ে বড় জিনিস যে তাইন তাইন আমরা যে আয়োজন করছি, ইটাত আমরার লগে একাত্মতা প্রকাশ করছইন। প্লাস আমরা সিলেটবাসীর গেছে কৃতজ্ঞ যে তাইন তাইন আমরার ই পণ্য প্রদর্শনীত শতভাগ সাপোর্ট কররা। তো আমার একটা রিকোয়েস্ট থাকবো সিলেটবাসীর গেছে যে আপনারা আমরার প্রদর্শন স্থল অবশ্যই ঘুরিয়া যাইবা এবং স্বাস্থ্যবিধি মেনে আপনারা মাস্ক পরিয়া ই স্থল পরিদর্শন করবা, কারণ যেহেতু এখন আমরার করোনার সময়, আমরার সবর আগে আমরার লাইফর চিন্তা করা লাগবো। আর শরীরর সুস্থতা অইলো গি সবচেয়ে ইম্পর্টেন্ট। আমি তো আফারে একটা কথা কইমু যে আমরা যখন গেইটো ঢুকি, মেলার গেইটো যখন, মূল গেইটো, তখন দেখছি যে আপনারা স্বাস্থ্যবিধি যতটুকু করণীয় আপনারা সবকিছু মানিয়াও আসলে এই জিনিসটা চালাইয়া দিরা। আমরা স্যানিটাইজার ব্যবস্থা করছি, প্লাস টেম্পারেচার মাপার লাগি ইনো বেশ কয়েকজন মানুষ আছইন এন্ট্রি স্থলো। এরপরে মাস্ক পরিধান না করিয়া কেউ ইনো ঢুকতা পারতা নায়, প্রবেশ করতা পারতা নায়। আর আমরার প্রতি 5 মিনিট পর পর আমরার ইনো অ্যানাউন্সমেন্ট করা অর, যাতে সবাই মাস্ক পরিধান করিয়া মাঠে চলাচল করইন এবং বিভিন্ন স্টল প্লাস বাচ্চাদের বিনোদনর লাগি রাইডও আছে, সবটা তাইন তাইন উপভোগ করইন। তো আসলে আফা, আমরাও যে দেখলাম একটা রাইড চলের, তো আমরা ইনো সব কিছু দেখলাম যে আসলে একটু মনে হয় সামাজিক দূরত্ব বজায় রাখিয়াও চলের। আর আজকে বোধহয় সাপ্তাহিক ছুটির দিনর লাগি মানুষ একটু বেশি না কিতা? জি, জি, আমরার তো ইনো কর্মব্যস্ততার লাগি, বিভিন্ন ইয়ার লাগি মানুষর, প্লাস কোভিডর সময় মানুষ যে লকডাউনো গৃহবন্দী আছলা, তো ইটা থাকি রিলিফ পাইবার লাগি মানুষ আসলে একটু পরিত্রাণর লাগিও শান্তির লাগি আইরা এখন। আমরা রেসপন্স ভালাউ পাইরাম, আর যেরাও আইরা তারাও আমরার লগে আল্লাহর রহমতে কোঅপারেট কররা, আমরার স্বাস্থ্যবিধি মানিয়াও সবটা চলাচল কররা, আমরা আলহামদুলিল্লাহ খুশি আছি। এবং আবারও ধন্যবাদ জানাই আমার সিলেটবাসীরে, প্লাস দেশর বাইরে যারা সিলেটি ভাই বইন আছইন, তারারেও ধন্যবাদ জানাই যে আমরার ই পরিদর্শন স্থল প্লাস আমরার ই যে আয়োজন করা অইছে, ইটা দেখিয়া তাইন তাইনও একটু আশা পাইবা যে সিলেটর নারী ব্যবসায়ীরা যে এখন পুরুষর লগে তাল মিলাইয়া চলরা, ইটা দেখি। তো আফারে একটা কথা আমি জিকাইমু যে আমরার ই সমাজো বা সিলেট বিশেষ করিয়া বা বিভিন্ন ডিস্ট্রিক্টো অনেক মা বইন অকলে আসলে চাকরির লাগিয়া অনেক লেখাপড়া করার পরে চাকরি পাইন না, দারে দারে মাইনষর ঘুরইন। তো তারারে আপনে কিতা কইবা ই ক্ষেত্রে? ইলা ব্যবসাত আগুয়াই আইতা নি আপনে? জি, আমরা তো বেসিক্যালি সিলেট অইলো ভেরি কনজারভেটিভ। ইনো আগে আমরা যেটা দেখতাম যে আমরার সিলেটর মা বইন অকলে ঘর থাকি বারইতা না, পুরুষর যে ইনকাম, পুরুষর যে ইনকাম, অউ ইনকাম দিয়াও তান তাইন চলতা। কিন্তু এখন সব আসলে সমাজর যে অবকাঠামো বা চিন্তাধারা, ইটা আমি কইমু অনেক গুণে, আমরার সিলেটে আমি কইমু 70%-র উপরে ইটা পরিবর্তন অইগেছে। আমরার মা বইন এখন এমবিএ করিয়া বা বিভিন্ন হায়ার ডিগ্রি নিয়া এখন আর কুনু কেউ আমি দেখি জবর পিছনে ঘুরইন না। কারণ আমার অর্গানাইজেশনের, আমি যদি আমার এক্সপিরিয়েন্সর কথা কই, আমার অর্গানাইজেশনে একজন আছইন এমবিএ কমপ্লিট করা, তাইন বিগিনিংয়ে একটা ব্যাংকো ঢুকছিলা, এক মাস পরেউ তাইন বারইয়া, তাইন যখন মনো করলা যে না, আমি আমার নিজে সেলফ ইন্ডিপেন্ডেন্ট অইতাম বা নিজে স্বাবলম্বী অইতাম, আমি আরও 10 জন মেয়েরে চাকরি দিতাম। অউ ইন্টেনশন লইয়া তাইন আমরার অর্গানাইজেশনো যখন আইছইন, তখন গিয়া তাইন যে ইয়া করা, অর্গানিক ফুড লইয়া কাম করা। অলাখান অনেকেও আছইন শীতল পাটি লইয়া কাম করা, শীতল পাটি লইয়া কাম করিয়া আগে আমরার সিলেটি মানষে পাটি বাইন কইতা, পাটি বাইন করতা, কিন্তু ইটার ডাইভারসেশন আনিয়া এখন আমরার অউ প্রদর্শন স্থলেও যেটা আমরা দেখাইছলাম যে শীতল পাটি দিয়া আপনার হ্যান্ডব্যাগ, এরপরে আপনার জুয়েলারি বা আদার্স যে জিনিসগুলা, এগুলা তারা বানাইরা। তো অউ যে মানুষর চিন্তা ভাবনার পরিবর্তন অইছে, ওটা আমরা আশা করি, এটা আমরার আশার বাণী বইয়া আনে আমরার সিলেটবাসীর লাগি, যে সিলেটর পুরুষদের পাশাপাশি মহিলারাও এখন ব্যবসা ক্ষেত্রে উন্নতি করতে পারে। অসংখ্য ধন্যবাদ আফা, আপনারারে আমরার সিলেট টু লন্ডন পরিবারর পক্ষ থাকি এবং চ্যানেলর পক্ষ থাকি ধন্যবাদ জানাইরাম। আমরা সিলেট women chamber of commerce and ইন্ডাস্ট্রির পক্ষ থাকি আপনারারেও, সিলেট টু লন্ডন এর যারা দর্শক আছইন, তারারে অন্তরের অন্তঃস্থল থাকি শুভেচ্ছা জানাইরাম। আর আমরা কৃতজ্ঞ। সব ভিউয়ার্সরে কউক্কা দে, আপনারারে দাওয়াত রইল দেখার লাগি, দাওয়াত কউক্কা। সিলেট টু লন্ডনর যত ভিউয়ার্স আছইন, তারারে আমরা মন থাকি চাইমু, ওয়েলকাম করমু আমরার পরিদর্শন স্থল, যাতে তাইন তাইন একবার অইলেও আইয়া দেখিয়া যাইন। আর আমরার নারী উদ্যোক্তারার অন থাকি পণ্য কিনিয়া যে তাইন তাইন আমরার উদ্যোক্তারে ইন্সপায়ার্ড করইন। অসংখ্য ধন্যবাদ আফা, আপনারে আমরা একটু ঘুরিয়া দেখাইলাই মেলাটা। তো সম্মানিত ভিউয়ার্স, আসলে দেখরা ইনো যারা নারী উদ্যোক্তা, তো দেখউক্কা যে আসলে বাচ্চাইন যারা, তারা খুবই আনন্দ করের। এটা ফানি বল কওয়া হয় এটারে। তো অনেক দিন পরে আসলে ঘরবন্দি বাচ্চা কাচ্চা আছলা, আমরার সবউ আছলাম করোনাকালীন সময়। এরই মুহূর্তে একটা বছর পরে ই জাগার মধ্যে আমরার এই নারী উদ্যোক্তা অকলে যে উদ্যোগ নিয়া আজকে অনেক বাচ্চারা আসলে আনন্দ করের, মানে নিঃশ্বাস ফালার, খুব আরামদায়ক একটা শ্বাস ফালার, তারা খেলাধুলা করের, মজা করের, আনন্দ করের। ওটাও আসলে সব অভিভাবক এবং মা বাবায় চায় যে বাচ্চাইন্তয় আনন্দ করতা, বাচ্চাইন্তর খুশির লাগিও আসলে মা বাবায় জীবনটা উৎসর্গ করিয়া দিলাইন। তো আপনারা দেখতা পাররা যে আমরার ই যে ছোট ছোট ভাই বইন অকলে খুব আনন্দ কররা, এটারে কয় মানে ফানি বল। আর এই বাচ্চাইন্তর আনন্দর লাগিয়া আপনারা সাইডে দেখরা সব অভিভাবক, ভাই বইন, মা বাবা অনেক আইয়া ইনো জড়ো অইছইন, তারারে আনন্দ দেওয়ার লাগিয়া, তারারে সাপোর্ট দেওয়ার লাগিয়া, তারার এই মনো খুশি দেওয়ার লাগিয়া তারা ইনো আসলে আইয়া দাঁড়াইয়া তারারে এই যে ফানি বলো ঢুকাইয়া তারা উবাইয়া দেখরা সবেউ। তো সম্মানিত ভিউয়ার্স, আপনারা লগে থাকউক্কা, আমরা দেখি অন্য স্টলগুলা আপনারারে ঘুরিয়া দেখানির চেষ্টা করমু ইনশাআল্লাহ। আমার ওই এক ভাইয়ে কিতা কইতা, ভাই, ভালা আছইন নি ভাই? আলহামদুলিল্লাহ, আল্লাহ রাখছইন ভালা। আমরার চ্যানেল দেখইন নি ভাই একটা? জি ভাই, সিলেট টু লন্ডন না নি? জি, জি, জি। জি, সিলেট টু লন্ডন। শর্ট দি মাততাম পাররাম না। আচ্ছা, তারপরেও কিছু একটা কইতাম না? জি, জি, জি। ভালা লাগের, সুন্দর করি এটা মানে সিলেট chamber of commerce আমরারে এটা সুন্দর একটা জায়গা করি তৈরি করে দেওয়ার লাগি আন্তরিকভাবে ধন্যবাদ জানাইরাম। এত সুন্দর একটা আন্তর্জাতিক বাণিজ্য মেলা ইয়ে করে দেওয়ার লাগি। না, ইগু বাণিজ্য মেলা না ভাই, নারী উদ্যোক্তা নারী উদ্যোক্তা সম্মেলন। আর কি, সম্মেলন। কিন্তু বাণিজ্য মেলার থাকি তো কম নায়। তো ধন্যবাদ জানাইরাম। আর সবাই আইছইন স্বাস্থ্যবিধি মানিয়াও, যেরা পরবর্তীতে আইবা, এরারে উৎসাহ করাম যে স্বাস্থ্যবিধি মানিয়া আইতা। সবাই আমরার লাগি দোয়া করবা, আর আমার লাগি দোয়া করবা। আজকে আমার জন্মদিন, তাইলে আমি আজকে ঘুরাত আইছি বন্ধু বান্ধব লইয়া, সবাই আমার লাগি দোয়া করবা। তো আপনার জন্মদিন উপলক্ষে তো আসলে আমরা জানি যে অনেক মাইনষে আপনার মিষ্টি খাবায়, কেক কাটে, হ্যাঁ, আর বন্ধু বান্ধবরে অনেক পার্টি দেয়। তো আপনে আজকে আমরারে কিতা খাবাইবা? সিলেট টু লন্ডনর যেরা ভিউয়ার্স আছইন, যেরা ফলোয়ার আছইন, আমার তরফ থাকিয়া আইজ থাকি আমি ইটা সাবস্ক্রাইব করি রাখলাম। আমার যত বন্ধু বান্ধব আছে সবাই ফলোয়ার দিবা, লাইক দিবা, বেশি বেশি করি সাপোর্ট করবা সিলেট টু লন্ডনরে। গুড, ধন্যবাদ ভাই। এর থাকি আসলে আমরা মিষ্টি খাইলিছি, মিষ্টি থাকি আরো বেশি। ধন্যবাদ আপনারে, অসংখ্য ধন্যবাদ। তো সম্মানিত ভিউয়ার্স, আপনারা দেখরা যে আমরা বিভিন্ন স্টলও আসলে ঘুরিয়া আপনারারে দেখানির চেষ্টা করমু ইনশাআল্লাহ। আপনারা লগে থাকউক্কা। আর আসলে আজকে ও দেখো কেন ফুচকা খানি চলের, ফুচকা, এরপরে চটপটি, ফুচকা, চটপটি আর অনেক কিছু খাওয়া চলের। বুঝছেন? তো ফুচকা, চটপটি ইতা আসলে অনেক মজার জিনিস। ইতা সবে আপনার মজা করি খাইন বা অনেকে বালা পাইন ফুচকা। ভাই, ও ভাই, চটপটি খাইরা। ভাই, চটপটি ইগু কিলা লাগে আপনে খাইতে, কউক্কা চাইন? খুবই ভালো লাগে ভাই। আপনার বাড়ি কোন জাগাত ভাই? আমার বাড়ি সিলেটেই। সিলেটে, সিলেটি কউক্কা ভাই, ইগু সিলেটি চ্যানেল। ইগু দেখইন নি? জি, দেখি, সিলেট। সিলেট টু? সিলেট to London. London. তো আজকে যে আপনারা এতদিন পরে ইনো আইয়া খোলা আসমানর নিচে যে ই একটা বাতাস খাইরা, কিলা লাগের আপনার গেছে? করোনাকালীন এক বছর আমরা কাটাইছি ঘরবন্দি। প্রাকৃতিক পরিবেশে ভালো লাগে। আমাদের সিলেট অইলো গি প্রাকৃতিক সম্পদে ভরপুর। একটা ঐতিহ্যবাহী সিলেট শাহিদগাঁ মেলার মাঠে আমাদের সবচেয়ে সুন্দর মুহূর্তগুলো একটু সময় দিতাম পারি, এর জন্য আমাদের গর্বিত সিলেটি হিসাবে। তো এই যে, ইগু চটপটি না কিতা ভাই ইগু? চটপটি। চটপটি নি? জি। সাইদ ভাই, একটু চটপটি দেখাউক্কা, কালার দেখাউক্কা, ভিউয়ার্স অকলরে কালার দেখাউক্কা। হয়তো তারাও আইতো পারইন খানিত। দেখরা নি, ডিম ডাম দিয়া, সব কিছু দিয়া, কিন্তু এর লগে কাঁচামরিচও আছে। তো সম্মানিত ভিউয়ার্স, আইউক্কা আপনারাও খানিত, আমরা আপনারারে দেখাইরাম। লগে আছি আমি শাহরিয়া নাজিম এবং আমার লগে আছইন আমার প্রিয় বড় ভাই সাইদ ভাই, সিলেট টু লন্ডনর অন্যতম অ্যাডমিন। তো দেখতা পাররা আপনারা যে স্টলগুলা, আমরা বিভিন্ন স্টল আসলে ঘুরিয়া দেখানির আপনারারে চেষ্টা করমু। আর ইনো অনেক দর্শনার্থী এবং ক্রেতা সবে আইয়া সব স্টল দেখরা, অনেক জিনিসপত্র অনেকে নিরা কিনিয়া। আর যে ভাই অকলে বেচরা, আমরা একজনরে মাতানির চেষ্টা করমু যে বেচা কিনা কেমন চলের। অয়। ইনো ভাই অকলরে জিকাইমু। ভাই, আসসালামু আলাইকুম। ভালা আছইন নি ভাই? জি ভাই, আলহামদুলিল্লাহ ভালা। আপনারা ভালা আছইন ভাই? আলহামদুলিল্লাহ ভাই। ভাই, আপনারার ইনো যে আজকে কয়দিন অইছে ই যেটা চলের? এটা তো উদ্বোধন অইছে 8 তারিখ ভাইয়া। 8 তারিখ উদ্বোধন অইছে, আজকে 15-16 দিন হয়ে গেছে। আপনার বেচা কিনা কেমন চলের? জি, আলহামদুলিল্লাহ ভালো চলতেছে। এই করোনাকালীন সময় যে এই একটা মেলার আয়োজন করা অইছে, আপনারার গেছে কিলা লাগের? আমার কাছে অনেক আনন্দ লাগতেছে, কারণ করোনাকালীন সময় আমি অনেক সময় বাসায় বসেছিলাম, যেহেতু এখন ওই মেলা কমিটি উদ্যোগ নিচ্ছে, তার জন্য আমরা অনেক ভালো অবস্থায় আছি এই আর কি। আর সবাইকে, সিলেটবাসীকে বলতেছি, সবাই মেলা আসবেন, এই সবাই উপভোগ করবেন মেলা, আনন্দ উপভোগ করবেন। ধন্যবাদ ভাই। তো সম্মানিত ভিউয়ার্স, আমরা ইনো অনেক কিছু দেখরা, অনেক সুন্দর সুন্দর জিনিস আসলে। আর সব কিছু নেওয়ার মতো, যেটা দেখরাম, জানে কররাম, আমরাও বাসাত কিনিয়া নিতাম। আমার এই ভাইরে মাতাইমু তান, ভাই, আপনে তো সবচেয়ে সুন্দর জিনিস বেচরা ফুল। হ্যাঁ। কেমন বিক্রি অর কউক্কা চাইন ফুল? এই তো হচ্ছে, মোটামুটি ভালোই হচ্ছে, ভালো বেচা বিক্রি হচ্ছে। ভালো বেচরা? হ্যাঁ, করোনার মাধ্যমে একটু কম বেচা বিক্রি হচ্ছে, ওটা এখন কাস্টমার উঠতেছে না মেলার মাঠে, তাই বেচা কিনা একটু কম হচ্ছে। আজকে তো ভাই অনেক কাস্টমার। আজকে অনেক কাস্টমার, বেচা কিনা একবারেই কম, তেমন বেচা কিনা নাই। কাস্টমার উঠছে অনেক, বেচা কিনা একবারেই কম। তো আপনারা এই যে উদ্দেশ্যে ইনো আইছইন বা যে আশা লইয়া আইছইন, আপনারা আসলে কতটুকু পাইরা তে, আপনার ব্যবসা কতটুকু জমছে কউক্কা চাইন? যেমন আশা করছি তেমনটা জমতেছে না। ব্যবসা তেমনটা জমতেছে না। তো আমরা আশাবাদী, সামনে দিয়া আরো জমবো না কিতা ভাই? যদি আরো জমে তাহলে তো মনে করেন আমাদের জন্য ভালো হবে। অসংখ্য ধন্যবাদ ভাই। সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা যে এই যে নারী উদ্যোক্তা সম্মেলনর বিভিন্ন স্টল আমরা ইনশাল্লাহ আপনারারে ঘুরিয়া দেখানির চেষ্টা করমু। আর সম্মানিত ভিউয়ার্স, আসলে অনেকে কইতা পারইন যে ইনো অত মানুষ বা এই যে একটা নারী উদ্যোক্তা সম্মেলন, হ্যাঁ, বা মেলাও কইতা পারইন। তো আর আমরা ও দেখউক্কা আরোটা স্টল আপনারারে ঘুরিয়া দেখানির চেষ্টা করমু। ইনো কিন্তু সব দেখরাম মহিলাদের কাপড়, মহিলাদের কাপড় ইনো তারা হয়তো মহিলা যারা, এরা ইনো বেচা কিনা। ভাই, সালামু আলাইকুম, ভালা আছইন নি ভাই? আচ্ছা, ভাইরে আমি মাতানির চেষ্টা করমু। ভাই, ভালা আছইন নি আপনে? আলহামদুলিল্লাহ, ভালো আছি ভাই। ভাইর বাড়িটা কুন জাগাত? আমাদের বাসা হলো আপনার সোনারগাঁও থানা। সোনারগাঁও থানা। আপনার বেচাকিনি কেমন অর ভাই? ভাই, মোটামুটি কাস্টমার ইনশাল্লাহ খারাপ না, কিন্তু যদি কেনাকাটা হইতো তাহলে আমাদের মনটা ভরে যাইতো, বুঝছেন? কিন্তু কেউর হাতে কোনো প্যাকেট নাই, খালি দেখতাছে। খালি দেখতাছে। খালি দেখার লাগি সব আইছইন, কিনার লাগি নায়। হ্যাঁ? খালি দেখতাছে সবাই, কিনার কোনো খোঁজ খবর না। যদি যে কাস্টমার হইছে, মনে করেন, যদি তিন ভাগের যদি এক ভাগও কিনতো, তারপরে মাশাআল্লাহ আমাদের ভালো সেল হইতো। ভাই, মাইনষর গেছে টেকা নাই, কিতা করতো, করোনাকালীন সময়, যা কিনইন শুক্রিয়া। অসংখ্য ধন্যবাদ ভাই। সালমান জামদানি, দোকান নাম। হ্যাঁ, সাইদ ভাই দেখো। জি, সিলেট টু লন্ডন। ধন্যবাদ শাহরিয়ার নাজিম ভাই। সম্মানিত ভিউয়ার্স, আমরা আছি এখন মেলাত, আপনারা দেখতা পাররা। তো ইনো আজকে ছুটির দিন, প্রচুর মানুষ আইছইন, প্রায় হাজার হাজার মানুষ আইছইন। তো আপনারারে আরো একটা সামনে একটা স্টল আছে, ওগু দেখানির চেষ্টা করমু, আমরার লগে থাকউক্কা। আমরা দেখতাম পাররাম একটা স্টল, আসলে ইনো অনেক মহিলাদের বুরকা, মেলা, বিভিন্নতা আছে, ফরক আছে, আপনারা দেখতা পাররা, এটাও দেখাও। আপনারা দেখতা পাররা ইনো আসলে অনেক বালা বালা সেট আছে এবং আমরা এক ভাইর লগে মাতার চেষ্টা করমু। ভাই, বিক্রি সিক্রি কিলা অর, ভালা অর নি? জি ভাই, ভালো। জি? জি। আচ্ছা, আপনারা ইনো কিতা কিতা মিলে, ও কথা না একটু। One piece, tops, খুব ভালো ভালো ওয়ান পিস আছে, skirt, skirt palazzo. জি। আমাদের এখানে মোটামুটি সব আইটেমই পাওয়া যায়। ইন্ডিয়ান টপস আছে, তারপরে আছে এদিকে। ভাই, আপনার লগে মাতার চেষ্টা করমু, আপনে কউক্কা চাইন, কিতা কিতা আপনার ইনো মিলবো? আমাদের জিন্স প্যান্ট, তারপরে আপনার স্কার্ট, জি। Indian tops, long frock, জি। তারপরে আপনার শর্ট টপস, তারপরে আপনার যে বাচ্চাদের পোশাক, স্কার্ট আছে, স্কার্ট প্লাজো আছে, এমনিতে প্লাজো আছে। আচ্ছা, বুঝছি, মোটামুটি ন্যায্য মূল্য আছে নি সব কিছু? হ্যাঁ, ন্যায্য মূল্য আছে। ভিউয়ার্স যারা আছইন বা সিলেটো যারা মানে ক্রেতা আছইন, তারা ন্যায্য মূল্য যারা আপনাদের ভিডিও দেখে আসবে বা আপনাদের সিলেটের এই প্রোগ্রাম যেটা আসতেছে, ওদের ডিসকাউন্ট অবশ্যই আছে। ডিসকাউন্ট আছে? হ্যাঁ, ভিউয়ার্স, আপনারা জানতা পারছইন যে ই ভাইয়ে কইরা ডিসকাউন্ট আছে, ইনো আইলে। আপনার দোকানর নামটা কিতা কউক্কা? আমার নাম হলো গাজী পেয়ার ফ্যাশন, আমার দোকানের নাম। জি, জি। গাজী পেয়ার ফ্যাশন, 73 number stall. বুঝছি, আমরা সিলেট টু লন্ডনের ভিউয়ার্স যারা আছইন, তারারে ডিসকাউন্ট দিবা। হ্যাঁ, অবশ্যই। ওকে, ওকে, ধন্যবাদ ভাই আপনারে। ভিউয়ার্স, আপনারা ইনো আইলে ডিসকাউন্ট পাইবা অবশ্যই। তো আরেকটা স্টল আপনারারে দেখানির চেষ্টা করমু। তো দেখতা পাররা খুব সুন্দর একটা স্টল, আপনারা দেখতা পাররা, হিজাব ও উন্না কালেকশন ইনো আছে, আপনারা দেখতা পাররা। আমরা সামনে গিয়া দেখানির চেষ্টা করমু। ইনো অনেক জিনিস আছে, তো 200 টেকাও আছে, এক দাম 200 টেকা, এগু 200 টেকি ঘর, অনেক ঘর আছে এবং 100 টেকিও আছে, আপনারা দেখতা পাররা সামনে, আঠাইয়া দেওয়া। 100 টেকিও আছে এবং 200 টেকিও ইনো বিভিন্ন জিও আছে। তো মেলা উপলক্ষে বিশেষ ছাড় আমরা দেখতাম পাররাম। ভিউয়ার্স, একটা পড়ছে সিলেট, যারা নতুন ভিউয়ার্স আইছইন, একটা সিলেট, একটা পড়ছে আপনার শাহী ঈদগাহ, শেখ রাসেল মিনি স্টেডিয়ামো ই মেলা পড়ছে। তো আপনারা ইনো আইয়া অনেকে কিনতা পারবা, আপনারা দেখতা পাররা আজকে জমজমাট, আজকে শুক্রবার, হাজার হাজার মানুষ আইছইন, আপনারারে দেখানির চেষ্টা কররাম। আমরা আরোকটা স্টল দেখানির চেষ্টা করমু সামনে। ভিউয়ার্স, আমরা সামনে আরোটা স্টল দেখানির চেষ্টা করমু আপনারারে, আপনারা আমরার লগে থাকউক্কা। আর ভালা লাগের নি অবশ্যই কমেন্টর মাধ্যমে জানাইবা কিলা লাগের, ই মেলাটা ভালা লাগের নি। দেখতা পাররা, ইনো প্রচুর মানুষ আইছইন আজকে শুক্রবার, ফ্রাইডে, আসলে প্রচুর মানুষ আইছইন, আপনারা ইনো দেখতা পাররা। তো আরোকটা স্টল আমরা সামনে দেখতাম পাররাম, অর্থাৎ আমরা দেখানির চেষ্টা করমু। আমরা দেখতাম পাররাম ইনো বাসনর একটা স্টল আছে, ইনো বিভিন্ন আমরার মহিলা যারা আছইন তারা কিনতা পারবা, দেখতা পাররা খুব সুন্দর ইনো কাপ ফ্রিজ আছে এবং বিভিন্ন বাটি আছে, ফ্রিজ আছে, মানে কিচেন রুমো যেগুলা আমরার দরকার প্রয়োজনীয় ওগুলা আছে, আপনারা দেখতা পাররা। ভাই, এক ভাইর লগে আমরা মাতার চেষ্টা করমু। ভাই, বিক্রি সিক্রি কিলা অর ইনো? হ্যাঁ ভাইয়া? বিক্রি সিক্রি? আছে মোটামুটি ভাইয়া, ঠিক আছে। জি। আলহামদুলিল্লাহ, ভালোই বেচা। আপনার ইনো আইটেম কি কি একটু বলবেন? আমাদের এখানে আছে কাচের আইটেম আছে, স্টিল আইটেম আছে, এখানে প্লাস্টিক আইটেম আছে, জি। বিভিন্ন আইটেম আছে এখানে। বিভিন্ন আইটেম আছে। এক্সক্লুসিভ কিছু আইটেম নিয়ে চলে আসছে আজকে আবার এখানে। মহিলাদের ইনো যারা কিচেন রুমো যেগুলা ইউজ করে সব আইটেম আছে। সব আইটেম আছে। তবে আইটেমের ভিতরে কিন্তু খুব এক্সক্লুসিভ কিছু, মানে ব্যতিক্রম কোনো কালেকশন আসছে আবার নতুন নতুন এখানে আবার, ঠিক আছে? কতদিন আছেন আপনারা ইনো? এখানে তো কমিটিরা যারা, ওনাদের চেম্বার থেকে বলা হয়েছে যে রমজানের আগে পর্যন্ত আছে, ঠিক আছে? এখন কতদিন আছে শিওর বলতে পারছি না। রমজানের আগ পর্যন্ত আছেন আপনি। ওকে, ধন্যবাদ। ভিউয়ার্স, আপনারা দেখতা পারছইন ইনো বিভিন্ন আইটেম আপনারারে দেখানির চেষ্টা করছি। তো আপনারা যারা আছইন সিলেটর কান্দা কাছে, আপনারা ইন থনে কিনতা পারবা। সামনে আরোটা স্টল দেখানির চেষ্টা করমু। সামনে আরোটা স্টল। দেখউক্কা, বিভিন্ন স্টল আছে ইনো, পাঞ্জাবির একটা দোকান দেখতাম পাররাম। তো আপনারারে দেখানির চেষ্টা করমু, খুব সুন্দর একটা পাঞ্জাবি। মানষে মার্কেটিং করতে, আপনারা দেখতা পাররা আপনারা। চলো যাই, আপনারা যাই। আপনারা একটু গালালাই অন্য বাজে করো। বইন বাগনি সবাই লইয়া আর জি, আপনারা সামনে দেখতা পাররা সামনে পাঞ্জাবির একটা দোকান দেখাইছি। আমরা সামনে আরো বিভিন্ন স্টল দেখানির চেষ্টা করমু। সম্মানিত ভিউয়ার্স, আমরা একটা রুটি মেকারর দোকানো আইছি। আসলে ইনো ম্যাজিক রুটি মেকার আপনারা দেখতা পাররা। একটু সাইড, ও সাইডে আইও। ওই আও। জি ভাই। আমরা দেখতাম পাররাম ইনো ম্যাজিক, ইনো রুটি মেকার আছে। ভাই, জি। ইন্টারভিউ দিতাম। ও দেখউক্কা, খুব সুন্দর রুটি মেকার। তো একটু দেখাইবা নি ভাই আমরারে? ভিউয়ার্স সকলরে দেখাইবা নি একটু? আপনারা ম্যাজিক রুটি মেকার দেখাউক্কা চাইন, কিতা ঘটনা? দেখি চাইন। আচ্ছা। জি। ভাই, একটা রুটি বানাইয়া দেখাউক্কা চাইন। দেখাও না, গাছ রাখো না সুন্দর করে। জি, জি, জি। হ্যাঁ, ও চাপ দিলে অই যায় নি ভাই, হারা হারা। হ্যাঁ? খুব সুন্দর, অসাধারণ রুটি মেকার আছে। আপনার লগে মাতার চেষ্টা করমু, মনে হোক ভাই। আচ্ছা, বিভিন্ন রকমের করা যায়। ও, আচ্ছা, ঠিক আছে। ভিউয়ার্স, আপনারা দেখতা পাররা রুটি মেকার, আপনারা যারা রুটি মেকার কিনতা চাইন, কিনতা পারবা। ও দেখউক্কা, অসাধারণ রুটি মেকার। ও দেখউক্কা, এক জাতায় রুটি অই যায়, খুব সুন্দর রুটি। ও দেখউক্কা, চাইরটা রুটি, একটা জাতা মারার পরে চাইরটা রুটি অই গেছে, দেখতা পাররা। জি, এক জাতা চাইরটা। ভাই, এটার প্রাইস কিলা একটু কইবা নি আমরারে? আমাদের দুইটা সাইজ আছে। জি। ছোটটা হচ্ছে 2000, বড়টা হচ্ছে 2500। জি, ওটা হচ্ছে 2000। এটা 2000, আর এটা 2500। ওটা হচ্ছে 2500। হ্যাঁ, মেলা উপলক্ষে। কোয়ালিটি কিতা? কোয়ালিটি কিতা? মেলা উপলক্ষে ছোট বড়। জি, একটু ছোট বড়। ছোট বড়। আচ্ছা, এক জাতা চাইরটা রুটি বানাই যায়, আবার লুচি। একটা বানাই যায়। লুচি। লুচি, রুটি না, লুচি। হ্যাঁ। হ্যাঁ, আচ্ছা। মানে পুরি আর কি, পুরি। আচ্ছা, এগুলো মানে কতদিন ইউজ করতা পারবা, মানে যারা ক্রেতা আছইন? এখানে একটা পেপার লাগানো আছে, দেখছেন? জি। ডাবিং পেপার লাগানো আছে। এটা একবার লাগালে 1 থেকে 1.5 মাস ইউজ করা যায়, তারপর আবার চেঞ্জ করে নিতে হবে। প্রত্যেকটা মেশিনের সাথে আমরা 90 মিটার একটা ইনটেক রোল দিয়ে দেওয়া হবে। জি, জি। সেটা আপনি 4 থেকে এগুলা কি? এগুলা কি? র‍্যাপিং পেপারটা লাগানো। আচ্ছা, paper, paper. Viewers, ও পেপার আছে, ও পেপার, এগুলো ফ্রি দেওয়া হয় নি পেপার? ফ্রি দেওয়া হয়। ও পেপার ফ্রি দেওয়া হয়। আচ্ছা। সাথে চারটা both side tape দেওয়া হয়, একটা সুপ্তি দেওয়া হয়। এগুলো কাজ কিতা? ওই যে এটা হচ্ছে রুটিটা তাওয়ার মধ্যে ভাজার সময়, জি, চাপ দিতে হয়, চাপ দিলে ভালো ভাজা হয়, জি, ফুলে ওঠে। জি, জি। আর এটা হচ্ছে both side tape, দো সাইডে ঘাম আছে, তার সাথে লাগালে পেপারটাকে রাখা যাবে। ওকে, ধন্যবাদ ভাই। ভিউয়ার্স, আপনারা রুটি মেকারর দোকান দেখছইন, আসলে অসাধারণ রুটি মেকারর ইনো কিনতা পারবা। আর ন্যায্য মূল্য আছে ই মেলাত। নারী প্রদর্শনী মেলা চলের বর্তমানে, একটা পড়ছে সিলেট শাহী ঈদগাহ শেখ রাসেল মিনি স্টেডিয়ামো। আপনারা ইনো আইয়া বিভিন্ন পণ্য কিনতা পারবা, দেখতা পাররা হাজার হাজার মানুষ আইছইন, খুব জমজমাট মেলা আসলে চলের। তো আমরা আরো সামনে স্টল লাইন আছে, স্টল লাইন দেখানির চেষ্টা করমু। তো নাজিম ভাই একটু কন্টিনিউ করবা। সম্মানিত ভিউয়ার্স, আসলে আপনারা দেখতা পাররা, ইনো আসলে যা দেখাইমু তাও আপনারা দেখতা চাইবা, কিতা দেখাইমু আর কিতা রইবো। আসলে ইনো অনেক বড়, অনেক স্টল, বিভিন্ন ধরনর পণ্য সামগ্রী আপনারা দেখতা পাররা। আমরা যদি সারা মাঠ ঘুরিয়া দেখাই, তে অনেক সময় লাগবো, অনেক সময় দরকার। আমরা যা কিছু পাররাম, আসলে আপনারারে দেখানির লাগি চেষ্টা কররাম। ও দেখতা পাররা যে আসলে ইনো আমরার মা বইন অকলর ড্রেস, শাড়ি। ড্রেস, শাড়ি, অনেক কিছু আসলে ইনো আছে আমরার মা বইন অকলর লাগি। তো ভাই, আমি ভাইরে মাতানির চেষ্টা করমু। সালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। ভাই, ভালা আছইন নি? আলহামদুলিল্লাহ, ভালো আছি। ভাই, বাড়িটা কোন জায়গাত? আমাদের বাড়ি হচ্ছে ফরিদপুরে। ফরিদপুরে? জি। আচ্ছা। ভাই, বেচাকিনা কেমন চলের? এই মোটামুটি চলে। আপনে তো সিলেটি মাত দেখি বুঝইন, তে সিলেটি মাততে পারইন না নি? না, সিলেটি মাত পারি না। মাততে পারইন না নি? যে আপনার ইনো কিতা কিতা আছে কউক্কা চাইন? আমাদের এখানে শুধু থ্রি পিস পাওয়া যাবে মেয়েদের। আচ্ছা। আর কোনো ড্রেস পাওয়া যাবে না, শুধু থ্রি পিস। শুধু থ্রি পিস? জি। বিভিন্ন ধরনের প্রাইস, এক একটা ড্রেসের এক একটা ধরনের প্রাইস। সর্বনিম্ন কত আছে ভাই? আমাদের সর্বনিম্ন প্যাকেজ আছে তিনটা 1200 টাকা। তিনটা 1200 টাকা? হ্যাঁ। এই প্যাকেজগুলো বলেন। আচ্ছা। তিনটা 1200 টাকা? তিনটা 1200 টাকা প্যাকেজ আছে আমাদের। ধন্যবাদ ভাই। আমি একজন ক্রেতা ভাই, তাইন দেখরাম অলরেডি ই দোকান থাকি লইছইন নি ভাই? জি ভাই, ওই দোকান থেকে কিনলাম। আচ্ছা, আচ্ছা। ভাই, কিতা কিনছইন আপনে? এটা ওয়াইফের জন্য একটা থ্রি পিস কিনলাম আর কি। আপনার মানে ওয়াইফের লাগি কিনছইন? জি। আচ্ছা, যদি ভাবি খুশি অই যাইন, তে আমরা দুনিয়াও খুশি, ওলা নানি? জি, জি, জি। ঠিক আছে ভাই, পরিবার খুশি রাখতা, ঠিক আছে। ওই খুশি রাখার জন্য আসলাম ভাই মেলাতে, যে ওয়াইফের জন্য একটা জিনিস নিয়ে যাই। ভাই, বাড়ি কোন জায়গাত? ময়মনসিং। ময়মনসিং। জি ভাই। তো আপনি থাকইন কোন জায়গাত? আমি তো ভাই আসলাম ওই যে এগ্রিকালচার ইউনিভার্সিটিতে একটা প্রশিক্ষণের জন্য। জি। সেখান থেকে আসলাম যে না, মেলা শুনছি, তো আসলাম আর কি, যে আচ্ছা দেখি যায় কি কিনা যায়। আচ্ছা, আচ্ছা। এই হিসেবে আসলাম যে একটা পছন্দ হইলো, ওটা কিনলাম। তো আপনি যে এই জায়গা থাকি কিনলা, আপনার কাছে আপনার এই ময়মনসিং থাকি এই জায়গার রেট কেমন লাগে, দর কম না বেশি লাগে? এখানে একটু মনে হইতাছে একটু বেশি, আমাদের এখানে একটু কম আছে। তারপর আসলাম যেহেতু, এটা কিনে নিলাম একটু, যে মেলাতে আসলে একটা কিছু নিয়ে গেলে ভালো লাগে, এই হিসাবে এটা কিনলাম আর কি ভাই। তো সম্মানিত ভিউয়ার্স, আপনারা দেখরা যে আমার ই ভাইয়ে ময়মনসিং থাকি আইয়া আমার ভাবির লাগি একটা ড্রেস লইছইন, লইয়া যাইরা, কারণ ভাবিরে খুশি রাখতে অইব। তো সম্মানিত ভিউয়ার্স, আসলে আপনারা দেখতা পাররা অনেক স্টল, আসলে আমরা বিভিন্ন ধরনর ফুলর দোকান, কেপর দোকান, শার্টর দোকান, গেঞ্জির দোকান। তো আমার ই ভাইয়াইন্তে, ভাই, কোন জায়গা থাকি আইছইন আপনারা? আমি ভাই দোলাবাজার থাকি, ছাতক থানা। ছাতক থানা? দোলাবাজার। আজকে পয়লা আইছইন নি আপনি? না, গতকালকে আইছি, আজকেও আইছি। গতকালকে আইছলা? তো আইয়া কিতা কিতা কিনলা, কউক্কা চাইন আজকে? কিনছি আলাদিনের চেরাগ একটা কিনছিলাম, ডাললে পানি পড়ে। আর অইলো গিয়া একটা চুড়ি কিনছিলাম। ও, বাগনির লাগি, অবশ্যই। বাসা থাকি আলাউদ্দিনর চেরাগ ইগু কইতে, কই রাখছইন অখন? অখন বাসাত আছে ভাই। বাসাত আছে নি? জি। তো আজকে আপনারা জি। কিতা নেওয়ার লাগি আইছইন? আজকে মূলত ফ্রেন্ড বন্ধুর লগে আড্ডা দেওয়াত আইছি, খুব ভালা লাগে, গ্রাম থাকি আইছে। আর তো খালাঘরর ভাইয়াইন ফ্রেন্ড বন্ধু বহুত দিন বাদে দেখা অইছে আর কি মেলার মাঝে। আপনারা সিলেট to London channel দেখইন নি ভাই? জি ভাই, নোটিফিকেশন আছে ভাই আমার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, অসংখ্য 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 ধন্যবাদ ভাই, অসংখ্য ধন্যবাদ। ই ভাইরে, ভাই, আপনার বাড়িটা কোন জায়গা? আমার বাড়ি কামাল বাজার। কামাল বাজার, তে তো আমার সাইদ ভাইর বাড়ি। সাইদ ভাইর পাশের গ্রামর। ও, আচ্ছা, আচ্ছা, আচ্ছা। তানরে চিনইন? তো কিতা দেখা, বেড়ানিত আইছি। ও, আলাউদ্দিনর চেরাগ কিনিয়া। আমরারে কিছু দিবা নি কিনিয়া? আপনারা তো আপনার মন থাকি আপনারে জিও করছেন। হয়, সামনে গিয়া। আচ্ছা, ভাইয়ে কইরা আমরারে, আমরা যে কষ্ট করি দেখাইরাম, আমরারে তাইন আচার খাবাইবা। ধন্যবাদ ভাই, ঠিক আছে, তে আপনে লউক্কা, আমরা আইরাম। অসংখ্য ধন্যবাদ ভাই। আমি ভাই ব্যাগও ওটা কিনছি ভাই। ভাই, ব্যাগ কিনছইন নি? জি ও ভাই, ভাই। ভাই, ব্যাগ কত দি কিনছইন? 650 টাকা। 650 টাকা। জি ভাই। ভাইরে তো ব্যাগে খুব আসলে স্যুট করছে, খুব সুন্দর লাগে। আচ্ছা। তো ভাই, এই যে 650 টাকা দি ব্যাগ লইছইন, কিন্তু এগু হাসান মার্কেট থাকি কম না বেশি লাগে আপনার কাছ থাকি? মেলাত আইছি, 2 টাকা বেশি অইবো, আনন্দ ফুর্তি করমু, খাইমু, ঘুরাইমু। তো এতদিন বাদে যদি 1 বছর বাদে যে আনন্দ ফুর্তি করা, কিলা লাগে? খুব ভালা লাগে। আমি চাই আরো 1 মাস পরে আরবার যাইতো উদ্বোধন। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা। মানে সবসময় ওলা থাকতো? সবসময় ওলা থাকতো। আমরা সবসময় করোনারে জয় করিয়া ওলা অইতো। ওই করোনা কিতা, বাংলাদেশো করোনা নাই। নাই, ঠিক আছে ভাই, বাংলাদেশো করোনা নাই। আরো বেশি মানুষ। হ্যাঁ। তো সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা যে আমরা এই মুহূর্তে একটা ফুলর দোকানো ঢুকরাম। আসলে ফুল তো সবরও সুন্দর লাগে, ফুল দেখতেও সুন্দর, আতাইতেও সুন্দর, আর ঘরর সৌন্দর্য বাড়ায় কিন্তু ফুলে। ফুল যেনো নিয়া রাখবা ঘরো, অনও সুন্দর লাগে। আর ফুলে কিন্তু আসলে ঘরর সৌন্দর্য আরও বাড়াইলায়। তো আপনারা যারা ঘররে সুন্দর করার লাগি আগ্রহী বা সুন্দর করতা আপনার মন মানসিকতা আছে, আপনারা অন থাকি আইয়া ফুল নেউক্কা, দেখউক্কা বিভিন্ন ধরনর, বিভিন্ন ধরনর ফুল আছে। আসলে অনেক ভালা লাগে রে দোকানো ঢুকিয়া। ও দেখউক্কা, গোলাপগুলা অনেক সুন্দর, অনেক সুন্দর গোলাপ। আসলে বুঝা যার না যে আসলে এগুলা প্লাস্টিক, বুঝা যার যে ফুটন্ত গোলাপ অউ মাত্র ফুটছে গাছো, ওলা লাগের ভাই। তো সম্মানিত ভিউয়ার্স, দেখতা পাররা যে আসলে মানুষ আজকে তো সপ্তাহর ছুটির দিন হিসাবে মানুষ আর মানুষ, এই মেলার মাঝে মানুষর সংখ্যা অনেক বেশি। তো ও দেখউক্কা আপনারা একটা নৌকা। তো ই নৌকা চড়ার লাগি অনেক দর্শনার্থী ভিড় করইন। দেখতা পাররা। ফাহিম ভাই, ভাইরে কইয়া। সিলেট to London. Fahim ভাই কইরা মেলা কয়টা পর্যন্ত? ধন্যবাদ ফাহিম ভাই, আপনে জিও করার লাগি। 10টা পর্যন্ত আছে ভাই মেলা। ও দেখউক্কা নৌকাত উঠরা অনেক মানুষ। নৌকা কিন্তু দৌড়িব। আমরা হারা জীবন দেখছি নৌকা কিন্তু যায় পানি মুখায়, ইখান যার কিন্তু হুকনা মুখায়। অয়, অয়, ইখান হুকনা মুখায় যার। ওই তো সাইদ ভাই। ফাহিম ভাই, ভালা লাগের নি? জানাউক্কা চাই। আর কে কুন জাগা তনে দেখরা একটু কমেন্টর মাধ্যমে জানাইবা নি। ওই দেখউক্কা, হুকনাত নৌকা দৌড়ের, ও দেখউক্কা আপনারারে দেখাই। ওই দেখউক্কা সরকি, অনেক মানষে সরকি চড়রা। আমরা কি দুনিয়াত আইলাম যারা নি, আস্তা জীবন চললো নৌকা পানি মুখায়, এখন ইখান চলের হুকনা মুখায়। বলে না নি ভাই? মানতে অইব ভাই, ঠিক আছে, অয়। কারণ ওই যে হুকনা মুখায় নৌকা চলের ভাই, আপনারা কিলা লাগের দেখতে কউক্কা চাইন? ভাই, খুব ভালা লাগের, ফুরিন উরিন উঠের ভাই, ভালা লাগের, মজা লাগের, আরাম, ঠিক আছে না নি? চড়ছিলা নি আপনে কতবার? না, টেকা নাই। ভাইর গেছে টেকা নাই। তো সম্মানিত ভিউয়ার্স, আসলে আপনারা দেখরা, ও দেখউক্কা ইনো আত সই কররা, সুজা কররা, কে কটা ফুটাইতে পারে, ভাই কটা ফুটাইছো ভাই, ই বন্দুক দিয়া? 70টা। হ্যাঁ? 70টা। 70টা ফুটাইলিছইন নি? বাপ রে বাপ, ভাই তো আসলে, ভাইরে, ইয়া, ভাইরে একটা ফুটানি দেখাও ভাই। ইয়া। মিস নাই, মিস নাই। ভাইর তো মিস অয় না। ভাইর তো দেখরা নি কিলা শিকার কররা। ভাই, মিস অই গেছে নি? ভাইর কিন্তু নিশান বড় ডাট। যারা চোখ বন্ধ করিয়া ভাইয়ে কুনু মন্তে। ব্লু ভাইয়া, এই যে। ভাইয়ে কিন্তু খুব মনোযোগ সহকারে খেলাইরা। শিকার কররা, দেখরা নি কিলা ফুটাইরা। ও মাত্র শুরু অইছে হুকনা মুখায় দৌড়া। ও দেখউক্কা হুকনা মুখায় নৌকা কিলা দৌড়ের। না, পানি নাই, হুকনা। ইয়া মালিক, ইনো তো নৌকা স্লোগান চলের। সম্মানিত ভিউয়ার্স, দেখতা পাররা কি জাত মজা লাগছে দেখউক্কা। এগু আকাশেদি, এগু পাতালেদি, হুকনা নৌকা চলে হুকনা মুখায়। আর আমি আর সাইদ ভাই মাটি মুখায় আটরাম। তো সম্মানিত ভিউয়ার্স, আসলে ইনো অনেক স্টল আসলে বইছে, তো ইনো সব কিছু দেখাইতে দেখাইতে প্রায় ঘন্টা 1.5 ঘন্টা লাগবো, আর উপরে লাগতে পারে, কারণ মানুষ অনেক বেশি, মানুষর সমাগম অনেক বেশি। আর যেহেতু আইজ ছুটির দিন, এর লাগি সব মানুষ কিন্তু, আর ইনো একটাউ দেখা যায় সিলেট টু লন্ডন সবেউ চিনইন, ওটাউ আসলে আমরা খুব ভালা লাগের। সব ইনো দর্শক অকলে সিলেট টু লন্ডন চিনইন। ও দেখউক্কা, ট্রেন চড়রা। মিনি ট্রেন নাকি? আসলে ই ট্রেন ওদের আমরা ছোট ছোট ভাই বোন যারা আছে, শিশু যারা, তারারও ভালা লাগে, তারা ভালা লাগে। আর বড় এরা লইয়া উঠইন বাচ্চাইন্তরে। ভাই, সিলেট to London. কথা বলবো নি? বলবেন? কিতার লাগি আইছো? বিচ্ছিরি মাতাও না। মামনি, মামনি, তুমি কি কিনেছো? Doctor set. কি? গুড। ওটা দিয়ে কি করবে তুমি? খেলবো। খেলবে? জি। এই যে তুমি এতক্ষণ এই জায়গায় আসলে, তোমার কেমন লাগছে? ভালো লাগছে। ভালো লাগছে? জি। গুড। তোমার সাথে কে আসছেন? আমার আব্বু আর আমার আম্মু। তোমার আব্বু এবং আম্মু? জি। তোমাকে কে বেশি মায়া করে, আব্বু না আম্মু? আম্মু। আম্মু, গুড। আমরা জানি। তো আমরা এই বাচ্চার, ভাই, সিলেটি মাত বুঝইন আপনে? হয়, সিলেটি মাত। জি, জি, পুরা সিলেটি মাত। তো ভাইর বাড়ি কোন জায়গাত? আমার বাড়ি সিলেট, জকিগঞ্জ থানা। জকিগঞ্জ, ও তো আমরা সিলেটর ভাই। জি, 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 সিলেটর ভাই। আপনারা জকিগঞ্জ থেকে আইছইন নি এখন? না, না, আমরার বাসা housing estate, housing estate থেকে আসছি। ও, বাসা আপনারার অনো? জি, জি। তো আজকে মেলা চলে 8 তারিখ থাকি আমরা জানি শুরু হইছে। আজকে পয়লা আপনে আইছইন নাকি? জি, আজকে প্রথম আসছি আমরা। আজকে তো ছুটির দিন। ছুটির দিন, সেজন্য এই বিনোদনের জন্য আর একটা সুন্দর জায়গা আমরা পাইছি আর কি। এবং বাচ্চা এবং ফ্যামিলিদেরকে নিয়ে খুবই ভালো একটা এনজয় করলাম আর কি। তো এই বন্দির মধ্যেও এরকম একটা আনন্দ বিনোদনের ব্যবস্থা হওয়ার জন্য আসলে কর্তৃপক্ষকে অসংখ্য ধন্যবাদ। এবং বাচ্চা শিশুদের আমাদের সৃজনশীল প্রতিভা বিকাশের জন্য অ্যাকচুয়ালি এটা একটা খুব সুন্দর একটা আয়োজন। ভাইয়ে একটা আমারে কইতাছে, এর আপনার মাত কাটলাম যে আমরার বাচ্চাইন অইলো গি এখনকু বর্তমানর শিশু অইলো গি আগামী দিনর ভবিষ্যৎ। ভবিষ্যৎ, অবভিয়াসলি, হ্যাঁ। এখন তারা যদি ঘরবন্দি অইয়া তারার মেধা আসলে অনেক শূন্য অই যার, আর তারা একটা ঘরবন্দি অবস্থায় আছে। অবভিয়াসলি। দীর্ঘ এক বছর বাদে ইনো একটা মেলার আয়োজন করছইন, এটা আপনারার গেছে খুবই ভালা লাগে। খুবই ভালা লাগছে এবং বেসিক্যালি আসলে এতদিন পরে যে মেলাটা পাইছে এবং অনেক গৃহবন্দির মধ্যে হঠাৎ করে বিনোদনের এই আয়োজনটা আমাদেরকে এক্সট্রা একটা আনন্দ দিচ্ছে আর কি। তো আমি মনে করি খুব সুশৃঙ্খলভাবে এবং স্বাস্থ্যবিধি মেনে মেলাটা যেন সার্বিকভাবে সাফল্যমণ্ডিত হয় এবং আপনাদের সবার সার্বিক অংশগ্রহণ, মেলা অত্যন্ত জমে উঠছে এবং অত্যন্ত সুন্দর জায়গায় এবং বিনোদনের যথেষ্ট পরিমাণে যে ব্যবস্থা আছে, বাচ্চারা অত্যন্ত আনন্দিত। পাশাপাশি আমাদের সিলেটের মধ্যে আসলে বিনোদনের গত এক বছর থেকে অনেকখানি আমরা বিনোদন ছাড়াই ছিলাম এবং এই হলিডেতে আমরা এই সুযোগ পেয়ে সবাইকে নিয়ে এই যে আয়োজনে আসতে পারছি, এতে আমাদের খুবই ভালো লাগছে। অসংখ্য ধন্যবাদ আমাদেরকে সবাইকে সহযোগিতা করার জন্য এবং আপনারাও সর্বোপরি আমাদের এই মেলাকে সার্বিকভাবে প্রচারণার জন্য এবং লোকজনকে আরও জানবে এবং সবাই এখানে এসে আনন্দ বিনোদনের মাধ্যমে বাচ্চাদের সৃজনশীল প্রতিভা বিকাশের জন্য একটা অন্যতম মাধ্যম আমি মনে করি। এবং এটা উত্তর উত্তর আমাদের সবার মধ্যে এই জিনিসটা থাকা উচিত যে বিনোদন আসলে আমাদের অত্যন্ত প্রয়োজনীয় একটা অংশ আর কি। সেই জন্য সবাইকে অত্যন্ত ধন্যবাদ জানিয়ে শেষ করছি। আপনারা সবাইকে অসংখ্য ধন্যবাদ। ভাই, আপনারা সিলেটি লন্ডন চ্যানেল দেখইন নি? জি, জি, সিলেটি লন্ডন, এবং আমি মাঝে মধ্যে তো সিলেটি লন্ডন আমারও বাইশকার আছে। নেক্সট এই যে সিলেটের যে মেয়রের যে সৌন্দর্য বর্ধনের জন্য যে জায়গাটুকু করছেন সিলেটের জন্য, তাতেও আমি জিও করছি এবং এটা অত্যন্ত জনপ্রিয় একটা চ্যানেল। এবং আমি মনে করি এই চ্যানেলে আমাদের সিলেটের শিক্ষা, সংস্কৃতি, ঐতিহ্য এবং সিলেটের আমাদের অনেকগুলা বিষয়কে যে আপনারা তুলে ধরেন এবং সিলেট টু লন্ডন এই যে আমাদের একটা অত্যন্ত যোগসূত্র তৈরি করছে এই টিভি চ্যানেলের মাধ্যমে, এটা অত্যন্ত ভালো লাগে। এবং আমি মনে করি এই চ্যানেল আরও day by day আরও জনপ্রিয় হবে। এবং আপনাদের যে এই সিলেট টু লন্ডন টিভির যে কার্যক্রমগুলো অত্যন্ত সুন্দর এবং অত্যন্ত ইনোভেটিভ কার্যক্রমেরই, দেখা যাচ্ছে আমাদের শিক্ষা, সংস্কৃতি এবং সিলেটের ঐতিহ্যগুলোরে আপনারা সবসময় তুলে ধরেন এবং যে কোনো রকমের আমাদের বিনোদন হোক এবং সিলেটের সার্বিকভাবে জনগণের জানার জন্য আপনারা সিলেট এবং লন্ডন এই আমাদের জনগণগুলোকে একত্রিত করে দিচ্ছেন আর কি আপনাদের বিভিন্ন অনুষ্ঠানের মাধ্যমে আর কি। ধন্যবাদ সবাইকে। অসংখ্য ধন্যবাদ ভাই আপনারে। সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা যে আমরা এত সময় আমরার এক ভাইর গেছ থাকি মাত হুনলাম। তো আসলে অনেকে অনেক রকম কমেন্ট করতা পারইন যে করোনাকালীন সময় এত মানুষ, তো মানুষর ভাই একটাউ কথা আসলে ইনো আমরা যারেও মাতাইমু যে আমরা এতদিন পরে তারা একটা শান্তির নিঃশ্বাস ফালার, একটা বিনোদন, আনন্দর মাঝে মাঝে দরকার আছে। বিশেষ করি বাচ্চাইন্তর লাগিয়া আনন্দর দরকার, তারারে আনন্দ দিতা। তো সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা, আর যারা দেখরা, আপনারার গেছে কিলা লাগের, ভালা লাগের নি, আমরারে কমেন্টস করিয়া জানাইবা। আর কে কুন জাগা থাকি দেখরা কইবা, আমরা ইনশাল্লাহ আপনারারে কন্টিনিউ দেখানির চেষ্টা করমু। আরও অনেক স্টল আসলে বাকি রইছে। দেখতা পাররা আসলে বিভিন্ন স্টল অকল, আমরা স্টলর যে রাস্তা আছে, রাস্তার মাঝখানে যে যাইরাম, অনেক দোকান, আপনার কাপড়র বিভিন্ন, নারী, পুরুষ, বাচ্চা, সবর কিন্তু কাপড় ইনো আছে, কাপড়র দোকান আছে। দেখউক্কা, শুটকুটর দোকান, অনেক সুন্দর সুন্দর শুটকুট। ও দেখউক্কা, ইলেকট্রিক পণ্য। ও ভাই, ভাইর বুলে ফেভারিট। ভাই, ভালা আছইন নি? আসসালামু আলাইকুম। জি, আসসালামু আলাইকুম। আলহামদুলিল্লাহ, ভালা আছি। ভাইর বাড়ি কুন জাগাত? আমার বাড়ি গোয়ালা বাজার। গোয়ালা বাজার। জি। কিতার লাগি আইছইন ভাই আজকে? ইনো ঘুরাঘুরিত আইছি, দেখাত আইছি। ঘুরাঘুরিত আইছইন, হ্যাঁ। জি, ভাই, ভালা লাগের, মেলা উপভোগ কররাম। আচ্ছা, আচ্ছা। তো কিছু কিনবা নি ভাই? দেখি, ভালা লাগলে কিনমু। ভাবি আছইন নি ভাই বাড়িত? জি না, জি না, জি না। এখনো অইছে না? জি না। করোনার সময় কত বিয়া অইলো ভাই? না, জি না। আপনে আর আমি মনে রইছি। জি, ইনশাআল্লাহ অইবা। আচ্ছা, আলহামদুলিল্লাহ। আসসালামু আলাইকুম। সিলেট টু লন্ডন দেখইন নি ভাই? জি, জি, জি। আমরা সব সময়, আমরা সব এটা আমরা কন্টিনিউ রাখি, এটা আমরা দেখি, সব সময় নিউজ দেখি ওই চ্যানেল। আপনারা ভালা লাগে নি? অনেক বেশি ভালা লাগে। সব সময় আমরা নতুন নতুন সব তথ্য পাই, যে সময় যেখানে যে ঘটনা ঘটে না কেন, এটা আমরা সাথে সাথে পাইরাম সিলেট টু লন্ডন চ্যানেলের মাধ্যমে। আপনারা আছইন বলিয়া, ভালা পাইন বলিয়া ভাই, আমরা সিলেট টু লন্ডন বিভিন্ন সময় আমরা অসহায় রোগী অকলরে তুলিয়া ধরি। আপনারার গেছে ই জিনিসটা কিলা লাগে? অনেক বেশি ভালা লাগে। কয়েকদিন আগে উসমানী মেডিকেলর একটা ভিউ দেখছি, অনেক বেশি ভালা লাগছে। অনেক কিছু, আপনে আসলা, thank you. ই ভিউটা তুলিয়া ধরার লাগি, জনগণ এটা দেখছে। অসংখ্য ধন্যবাদ ভাই আপনারে। জি, আসসালামু আলাইকুম। আসসালামু আলাইকুম। তো সম্মানিত ভিউয়ার্স, আমরা আসলে হয়তো আর একটু সামনে গিয়া বিদায় নিমুগি। আমার সাইদ ভাই, যাউক্কা মাইকো। সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা বিভিন্ন স্টল দেখাইনির চেষ্টা কররাম আমি। আসলে ইনো প্রচুর মানুষ, আজকে ফ্রাইডে, শুক্রবার। তো শুক্রবারে আসলে ইনো প্রায় হাজার হাজার মানুষ ইনো আইছইন মেলাত। আর মেলার প্রচুর স্টল আছে, তো প্রচুর মানুষর লাগি হয়তো একটু দেখাইতে সমস্যা অর, তো আপনারা ক্ষমা দৃষ্টিতে, সুন্দর দৃষ্টিতে দেখবা। তো দেখতা পাররা বিভিন্ন স্টল, আপনারা আসলে খুব সুন্দর সুন্দর স্টল ইনো আছে। তো ভালা লাগে নি আপনারা কমেন্টর মাধ্যমে অবশ্যই জানাইবা। আমরা আরো বিভিন্ন স্টল দেখানির চেষ্টা কররাম। আসলে ইনো স্টল একদিনে শেষ করা যাইতো নায়, ইনো প্রায় দুই একদিন লাগবো, দেখানির চেষ্টা করমু আমরা, আরো কয়েকদিন দেখানির চেষ্টা করমু। তো আজকে ফার্স্ট আমরা দেখানিত আইছি। তো আপনারা দেখতা পাররা ইনো ছোট বাইচ্চাইন্তর খেলনার দোকানও দেখতা পাররা, ও দোকান খুব সুন্দর খেলনার দোকান দেখতা পাররা আপনারা। লন্ডনে, ঠিক আছে। জি, জি, ভাই, কিতা ও ভাই, ও ভাই, ও ভাই, তুমি কিছু কইতা ভাই। ভাই, কিতা কব? ইনো কিতার লাগি আইছইন ভাই? ও ভাই, আইছি তো ভাই, কেনাকাটাত ভাই। ও ভাই, ওকা, কেনাকাটাত আপনে আইছইন? আপনার বাড়ি কুনানো? বাড়ি ভাই, জৈন্তাত ভাই। জৈন্তাত নি? ওই, ইনো আপনে আইয়া কিতা ভালা লাগছে নি মোটামুটি? ও, ভালা লাগছে নি, মানে খুশিয়ে লাগের বুক ফাটিয়ার। ওই নি ভাই। কিতা, না, না, তাও কিতা কিতা কিনছইন ভাই? তোমারে কি কইব? কিনছইন কিতা কিতা? ও মাত্র হামাইলাম, কিনমু। কিনছইন কিতা কিতা? মাত্র ঢুকলাম, কিনমু। ও, এখন আইছইন নি? হয়, হয়। আশা করি সব পণ্য আসলে ভালা আছে, ইনো আমরা অনেক বিভিন্ন স্টল দেখানির চেষ্টা করছি। না, ঠিক আছে। তো ন্যায্য মূল্য আছে, আপনে আবার আশা করি কিনবা। আর ধন্যবাদ আপনারে। Thank you ভাই, আপনারেও। ওকে। ভাই, ভাই, ও ভাই, এই যে কিতা? আমরা বিভিন্ন স্টল, এক ভাই ক্রেতা, এক ভাইর লগে মাতার চেষ্টা করছি। তো বিভিন্ন স্টল আপনারারে দেখানির চেষ্টা করমু। বিভিন্ন স্টল দেখানির চেষ্টা করমু আমরা, আপনারা আমরার লগে থাকউক্কা। ইনো দেখরাম, জেন্টস একটা স্টল আছে, ইনো যারা পুরুষ আছইন তারা গেঞ্জি, টি শার্ট ইত্যাদি কিনতা পারবা। ও দেখউক্কা আপনারা, আমরা একটা স্টল দেখতাম পাররাম, খুব সুন্দর, ইনো প্রায় খুব ভালা স্টল, ইনো মণিপুরি কাপড় আছে বা বিভিন্ন কাপড় আমরা দেখতাম পাররাম। তো একটু মাতবানি আপনে, ই কাপড় কিতা কিতা আপনে বিক্রি করইন? আমরা এখানের মাঝে থ্রি পিস, আনরেডি থ্রি পিসগুলো আমরা। আনরেডি থ্রি পিস, এগুলা কিতা মণিপুরি না অন্য কোনো? না, না, সব ধরনের কালেকশন মিক্স। সব ধরনের কালেকশন। কিতা কিতা আছে একটু কইবানি? বাটিক আছে, গর্জিয়াস বাটিক আছে, লাক্সারি ড্রেসগুলো আছে, মণিপুরি আছে, চুনরি আছে, তারপরে আফসান আছে, সব ধরনের কালেকশন তুলছি আমরা। আপনার ইনো কালেকশন মানে ভালা কাপড় কোনটা দেখাইবানি একটু? কালেকশন একটু আমরা দেখতাম চাইরাম। ভিউয়ার্স সকলে, এই কাপড়র নাম কিতা? মাঝে চুনরি কাজ করা। জি? সুতির মাঝে চুনরি কাজ। এগু প্রাইস কিলা? তো কইবানি? ও, 1100। 1100 টাকা। তা তো অনেক মানে ন্যায্য মূল্য আছে দেখরাম প্রাইস মোটামুটি। আমরা অবশ্যই ন্যায্য মূল্যের মাঝে। ওকে, আমরা যারা সিলেট টু লন্ডনের ভিউয়ার্স আইবা অবশ্যই আপনারা ন্যায্য জি, অবশ্যই, অবশ্যই। ওকে, ধন্যবাদ। সম্মানিত ভিউয়ার্স, খুব সুন্দর একটা স্টল দেখানির চেষ্টা করছি, আপুর সাথে মাতার চেষ্টা করছি। তো আসলে ইনো খুব ন্যায্য মূল্যে বিক্রি অর, আপনারা দেখতা পাররা। তো আরেকটা দোকান আমরা দেখানির চেষ্টা করমু। দেখতা পাররা আরেকটা স্টল, ইনো খুব সুন্দর কাপড় বিভিন্ন। আপু, আপনার কিতা কিতা মানে বিক্রি করেন, একটু কইবানি? আমাদের এখানে ড্রেস আছে, হিজাব আছে, তারপর বেড চাদর আছে, পরনের চাদর আছে, আবার জামদানি বুটিক্স আছে, হাতে কাজ করা ড্রেস আছে, তারপর block batik, Indian dress, তারপরে পাকিস্তানি ড্রেস, সব কিছু। সব দেশি ড্রেস আছে এবং বিভিন্ন বালা বালা আইটেম আপনার ইনো দেখতাম পাররাম। তো মোটামুটি ন্যায্য মূল্য আছে নি? ন্যায্য মূল্য। আর বিক্রি সিক্রি কিলা অর আপু? আলহামদুলিল্লাহ, হচ্ছে ভালো। মোটামুটি ভালো হচ্ছে। কতদিন আছেন আর? এখানে যতদিন পর্যন্ত মেলা আছে ততদিন। এক মাস মনে হয় শুনছি মেলা আছে। জি, জি, জি। ওকে, ধন্যবাদ আপু। সম্মানিত ভিউয়ার্স, আপনারা দেখতা পারছইন যে ইনো বিভিন্ন কাপড় আছে মহিলাদের, তো আপনারা ইয়া কিনতা পারবা। তো আমরা আরো দেখতাম পাররাম অনেক হাজার হাজার মানুষ আইছইন। যত সময় যার অত আসলে অত মানুষ আসলে ইয়া জমা অইরা, তো আপনারা দেখতা পাররা। ও দেখউক্কা প্রচুর মানুষ, আসলে আটার জাগা নাই। তো আমরা দেখানির চেষ্টা কররাম আপনারারে বিভিন্ন স্টল। সম্মানিত ভিউয়ার্স, আমরা গেইটর সামনে আছি, আপনারা দেখতা পাররা আমরা গেইটর সামনে আছি। তো ইনো প্রচুর মানুষ আইয়া গেইটেদি ঢুকরা মেলাত। আসলে যত সময় যার অত মেলাত ঢুকে। আমরা প্রায় ঘন্টা খানিক লাইভ কররাম, এরপরেও প্রচুর মানুষ আসলে ইনো গেইটেদি ঢুকরা, আপনারা দেখতা পাররা। তো মেলা আনুমানিক প্রায় 10টা পর্যন্ত চলবো হয়তো। ও দেখউক্কা প্রধান ফটক যেটা, প্রধান গেট যেটা আছে, এই মেলার মাঝে প্রধান গেট, তো ও গেইটেদি ঢুকা। আর আমরা গেইটর বারা যাইরাম, বারা গিয়া আপনারারে দেখানির চেষ্টা কররাম গেইটটা আসলে। ও দেখউক্কা প্রচুর যানজট ইনো সামনে, প্রচুর যানজট সামনে দেখতাম পাররাম আমরা। আমরা একটু রোডটা দেখানির চেষ্টা করমু, সুন্দর করে দেখামু। রোডটা দেখানির চেষ্টা করমু, একটু ঘুরাইয়া, একটু ঘুরাইয়া দেখউক্কা নাজিম ভাই। ও দেখউক্কা প্রচুর যানজট, ও দেখউক্কা ইনো প্রচুর যানজট, আপনারা দেখতা পাররা। ইনো হাজার হাজার মানুষ আসলে মেলাত ঢুকছইন, আর মেলার ইনো মানুষ আওয়ার কারণে ইনো যানজট সৃষ্টি অইছে। আপনারা মেইন যে রাস্তা, রাস্তা দেখতা পাররা, আর আমরা গেট দেখানির চেষ্টা কররাম, একটু গেটটা দেখানির চেষ্টা কররাম। ও দেখউক্কা, খুব সুন্দর একটা গেট আসলে, মেইন যে গেট, মেলার যে মেইন গেট, ওটা আটাইয়া দেখাইলাউক্কা। ভিউয়ার্স, আপনারা দেখতা পাররা গেট, মেইন যে গেট আছে, আসলে খুব সুন্দর গেট। আর এটা পড়ছে শেখ রাসেল মিনি স্টেডিয়াম, এটা পড়ছে। তো মেইন গেট আপনারারে দেখানির চেষ্টা করছি। ভিউয়ার্স, আমরা আসলে অত সময় এই মেলাটা দেখানির চেষ্টা করছি। এটা পড়ছে শাহী ঈদগাহ, শেখ রাসেল মিনি স্টেডিয়াম, ইনো একটা নারী প্রদর্শনী মেলা চলের। তো মাসব্যাপী এই মেলা, প্রদর্শনী মেলা চলবো। তো আপনারা আইয়া ইনো বিভিন্নতা কিনতা পারবা এবং বিভিন্ন, জি, মেলা প্রায় 10টা পর্যন্ত রাত্রে চলবো, প্রায় 10টা পর্যন্ত প্রায় রাত্রে চলবো। তো আপনারা আইয়া, প্রতিদিন এই মেলা থাকবো। আর ইনো বিভিন্ন স্টল আছে, আপনারারে অনেক সময় স্টল দেখানির চেষ্টা করছি। তো যারা ভিউয়ার্স অত সময় লগে আছলা, সবাইরে অসংখ্য ধন্যবাদ জানাইরাম। আর যদি ভালা লাগে লাইভটা আপনি শেয়ার দিবা, আর অন্যরে দেখার সুযোগ করি দিবা। আর যদি মেলা ভালা লাগে অবশ্যই কমেন্টর মাধ্যমে জানাইবা আপনার মেলা কিলা লাগছে। তো ধন্যবাদ জানাইয়া এই পর্যন্ত মেলা তনে আজকে লাইভটা শেষ কররাম। আর অন্য একদিন, অন্য এক শুক্রবারে আপনারারে আমরা সিলেট টু লন্ডন চ্যানেলর মাধ্যমে মেলা দেখানির চেষ্টা করমু। ধন্যবাদ সবাইরে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।